ދެކުނުބުރި އަދި މާޅޮސްމަޑުލު ދެކުނުބުރީގެ ބައެއް ރަށްތަކަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގެ އުސް އަލިތައް ހިއްސާކޮށްލުމަށް. ވަޒީރުގެ މި ދަތުރުފުޅުގަ މިވަނީ ނޫނު އަތޮޅުގެ ފަސް ރަށް އަދި ބާ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް ބާ އޭދަފުއްޓަށް ވަޑައިގެންފަ. މި ރަށްރަށަށް ވަޑައިގެން ވަޒީރު ވަނީ މި ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތައް ނުވަތަ ހޮސްޕިޓަލްތަކަށް ތަފާތު އެކި މަޝްރޫއުތައް ނުވަތަ ހިދުމަތްތައް އިފްތިތާޙްކޮށްދެއްވާފަ. ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް ނޫނު އަދި ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ބައެއް ރަށްރަށަށް ރަސްމީ ދަތުރުފުޅެއް ކުރައްވާފަ ވަނީ މިދިޔަ ނޮވެމްބަރު މަހުގެ 27 ވަނަ ދުވަހުން ފެށިގެން 29 ވަނަ ދުވަހާ ހަމަޔަށް. މި ދަތުރުފުޅުގަ ވަޒީރު ވަނީ ނޫނު އަތޮޅުގެ ފަސް ރަށަކަށް އަދި ބާ އަތޮޅުގެ އެއް ރަށަށް ވަޑައިގެންފަ. އެއީ ނޫނު މާފަރު، ނޫނު މަނަދޫ، ނޫނު ލަންދޫ، ނޫނު ވެލިދޫ، ނޫނު ހޮޅުދޫ އަދި ބާ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް ބާ އޭދަފުށި. ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް ނޫނު އަދި ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ބައެއް ރަށްރަށަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ ވަޑައިގަތީ ނޫނު މާފަރަށް. ވަޒީރު މާފަރަށް ކުރެއްވި ޒިޔާރަތުގަ އެރަށުގެ ސިއްހީ މަރުކަޒަށް އަލަށް އިތުރުކުރެވޭ އިމާރާތުގެ ބިންގާ އެޅުމާއެކު، ސިއްހީ މަރުކަޒު 24 ގަޑިއިރަށް ބަދަލުކޮށް، ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙްކޮށްދެއްވި. މިއަދުގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޢުދުވެލައްވާފައިވާ ފަދައިން، ރަސްމީކޮށް މިއަދުން ފެށިގެން މާފަރުގެ ސިއްހީ މަރުކަޒަކީ 24 ގަޑިއިރު ޚިދުމަތްދޭ ސިއްހީ މަރުކަޒެއް ގޮތުގަ ބަދަލުވެގެންދާނެ. މީގެ ދުވަސްކޮޅެއް ކުރިން އަޅުގަނޑު މިރަށަށް އައި. އައިސް އެ ދަތުރުގަ އަޅުގަނޑުމެން މިރަށުގެ ސިއްހީ މަރުކަޒުގެ އިމާރާތަށް ބޭނުންވާ ޖާގަ އިތުރު ކުރުމަށްޓަކާ ފެނަކަ ކޯޕަރޭޝަނާއެކު އެއްބަސްވުމެއްގަ ސޮއިކުރި. ދުވަސްކޮޅެއް ފަހުން ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ގެންދެވުނީ. އިރާދަކުރެއްވިޔާ ދެން ފެނިގެންދާނީ ވަރަށް އަވަހަށް ބާރު ސްޕީޑުގަ މަސައްކަތް ކުރިއަށް ގެންދެވި ނިންމާލެވޭތަން. މާފަރުގެ ސިއްހީ މަރުކަޒުން މީގެ ކުރިން ޚިދުމަތް ދެމުން ދިޔައީ ދުވާލަކު 16 ގަޑިއިރަށް. އެހެންކަމުން ރޭގަނޑުގެ ވަގުތުތަކުގަ އަދި ކުއްލި ހާލަތްތަކުގަ ސިއްހީ އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް ދަތިތަކާ ކުރިމަތިލާން ޖެހުނު. ނަމަވެސް ސަރުކާރުން ގެންނެވި މި ބަދަލާއެކު، މާފަރުގެ ރައްޔިތުންނަށް ކޮންމެ ވަގުތެއްގަވެސް ސިއްހީ އެހީތެރިކަން ހޯދުމުގެ ފުރުސަތު މިހާރު ވަނީ ފަހިވެގެން ގޮސްފަ. މި މަރުކަޒުގެ ޚިދުމަތްތައް 24 ގަޑިއިރަށް ބަދަލުކުރުމުގެ ސަބަބުން، ރަށުގެ ރައްޔިތުން ސިއްހީ ފަރުވާޔަށް އެހެން ރަށްރަށަށް ދަތުރުކުރަންޖެހޭ މިންވަރު މަދުވެ، އެކަމާ ގުޅިގެން ކުރަންޖެހޭ މާލީ ޚަރަދުތައްވެސް ކުޑަވެގެންދާނެ. އަދި މިކަމުގެ ސަބަބުން އެރަށުން ލިބިގެންދާ ސިއްހީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުވެ، މުޅި ރަށުގެ އާބާދީއަށް ފާހަގަކުރެވޭ ފައިދާތަކެއް ކުރާނެ ކަމަށްވެސް އެރަށު ރައްޔިތުން ގަބޫލުކުރޭ. މި މަރުކަޒަށް މިތަނަށް މި އަންނަ ކުރިއެރުމަކީ މި ރަށުގެ މިބުނާ ހުރިހާ ކަމަކާ ގުޅިފައިވާ ކަމެއް. އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ވަރަށް ގިނަ ފަހަރު ވަރަށް ގިނަ ގޮތްގޮތަށް މި މަރުކަޒު ބޮޑުކުރުމާ، ބަދަލުކުރުމާ، އެކި ނަންނަމުގަ އެކި ގޮތްގޮތަށް އަޅުގަނޑުމެންނަށް ވާނީ އިވިފަ. އެހެންނަމަވެސް، އަމަލީ މަސައްކަތް ފެށޭނެ ދުވަހަކީ ކޮންމެ ރައްޔިތަކުވެސް އިންތިޒާރު ކުރަމުން އައިސްފައިވާ ދުވަހެއް. މިއަދު ބިންގާ އެޅިގެން ދިޔަ، އަދި ބިންގާ މި އެޅުނު މަރުކަޒު ނުވަތަ އަޅުގަނޑުމެންނަށް މި ލިބޭ އިމާރާތް ހޮސްޕިޓަލްއެއްގެ ހިދުމަތް ދިނުމަށްޓަކާ ތައްޔާރުވަމުން ދާއިރުގަ، މާފަރުގެ ލޮބުވެތި ރައްޔިތުންނަށް މި ހިދުމަތް ދެވިގެން ދާން ކުޑަ ދުވަސްކޮޅަކަށް ވެފައިވާކަން ހަގީގަތުގަ މިނިސްޓަރުގެ ވާހަކައިން އަޅުގަނޑުމެންނަށް ސާފުވެއްޖެ. 24 ގަޑިއިރަށް ބަދަލުވެގެން ދިޔުމަކީ ރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު އުފާވެރިކަމެއް ލިބިގެން ދިޔަ ދުވަހެއް. މިތަނުގެ ހިދުމަތް 24 ގަޑިއިރަށް ބަދަލުވެގެން ދިޔުމަކީ ރައްޔިތުންނަށް ބަލިވެގެން އަންނަ ކޮންމެ ގަޑިއަކު މިތަނުން ފަރުވާ ލިބިގެން ދާނެ ވަގުތުކޮޅެއް. ފޯނުކޮށްގެން ހިދުމަތް ހޯދަން ޑޮކްޓަރުންނާ އެސިސްޓެންޓުން ގެންނަން ނުޖެހި، އަބަދުވެސް ހުޅުވާފަ ހުރުމަކީ ރައްޔިތު މީހާ ލިބޭ އިތުރު ފަސޭހަ ކަމުގަ ދެކެން. ދެން ހަމަ އިތުރު އާ އިމާރާތެއް މިތަނަށް ލިބުމުގެން ދިޔުމަކީ ވެސް އަޅުގަނޑުމެން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާފަރަށް ވަޑައިގެންނެވި ދުވަހު ހަމަ ރައްޔިތުންގެ އަޅުގަނޑުމެން އެދުނު އެދުން ފުރިހަމަ ކޮށްދެއްވާ ދެއްވި ކަމުގެ ތެދު ހަގީގަތެއް މިއަދު ބިންގާ އެޅިގެން އެދިޔައީ. އެއީ ހަމަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ ހެލްތު މިނިސްޓަރ ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް އަޅުގަނޑުމެން ދާއިރާގެ އެމްޕީ ޙުސްނީ މުބާރަކު ކޮށްދެއްވާ އަގުހުރި މަސައްކަތްތަކުގެ އަލިގަދަ ހެއްކެއް އެއީ. އަޅުގަނޑުގެ އުއްމީދަކީ ﷲ އިރާދަކުރެއްވިއްޔާއި މިތަނުގެ އާ އިމާރާތުގެ މަސައްކަތް ލަސްނުވެ ފެށިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން. މާފަރު ސިއްހީ މަރުކަޒަށް އިތުރުކުރާ އާ އިމާރާތަކީ ސަރުކާރުން ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ މަޝްރޫއެއް. އާ އިމާރާތުގަ ގާއިމްކުރެވޭނެ މުހިއްމު ހިދުމަތްތަކުގެ ތެރޭގަ ލެބޯޓްރީ އަދި އެކްސްރޭގެ ހިދުމަތް ހިމެނޭ. މި ހިދުމަތްތައް ގާއިމްވުމާއެކު މާފަރުގެ ރައްޔިތުންނަށް ފަރުވާ ހޯދުމަށް ރަށުން ބޭރަށް ދާން ނުޖެހި، މި ހިދުމަތްތައް ހޯދުމުގެ މަގު ފަހިވެގެން ދާނެ. ޞިއްޙީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް ނޫނު އަތޮޅަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގަ ދެވަނައަށް ވަޑައިގަތީ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށް ނޫނު މަނަދޫއަށް. މިރަށަށް ވަޑައިގަތުމުން އެރަށު ރައްޔިތުން ވަނީ ވަޒީރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ވަޒީރު މަނަދޫއަށް ކުރެއްވި ޒިޔާރަތުގަ އެރަށުގަ ހުންނަ އަތޮޅު ހޮސްޕިޓަލަށް މުހިއްމު ޚިދްމަތެއް ކަމުގައިވާ އިންޓެންސިވް ކެއާ ޔުނިޓް، އައިސީޔޫގެ ޚިދްމަތް ވަނީ ރަސްމީކޮށް އިފްތިތާޙުކޮށްދެއްވާފަ. އަދި މި ޚިދްމަތް އިފްތިތާޙުކޮށްދެއްވުމާ ގުޅިގެން ވަޒީރަށް ހާއްސަ ޕްލާކެއް ވެސް ވަނީ އަރުއްވާފަ. ނޫނު އަތޮޅު ހޮސްޕިޓަލްގެ އައިސީޔޫގެ ޚިދްމަތް އިފްތިތާޙު ކުރުމަށް ބޭއްވި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ ވާހަކަފުޅު ދައްކަވަމުން، ޞިއްޙީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް ވިދާޅުވީ، މިއީ އަތޮޅުތަކުގަ ފޯރުކޮށްދޭ ޞިއްޙީ ޚިދްމަތްތައް އިތުރަށް ފުޅާކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންގުޅުއްވާ ސިޔާސަތުގެ ކާމިޔާބީތަކުގެ ތެރެއަށް އިތުރުވެގެންދިޔަ ބޮޅެއް ކަމަށް. އަދި މިރަށުގެ ހޮސްޕިޓަލަށް އިތުރުކުރި މި ޚިދްމަތާއެކު މިރަށު ރައްޔިތުންނަށާ ވަކިން ހާއްސަކޮށް މި އަތޮޅުގެ ރައްޔިތުންނަށް ވަރަށް ގިނަ ފައިދާތަކެއް ކުރާނެ ކަމަށް ވެސް ވަޒީރު ފާހަގަކުރެއްވި. މި ޚިދްމަތް މި ހޮސްޕިޓަލްގަ ޤާއިމްވެގެން ދިޔުމަކީ ކުޑަވެސް ޝައްކެއް ނެތް ގޮތުގަ ޞިއްޙީ ޚިދްމަތެއް ފުޅާކުރާއިރު، ހޮސްޕިޓަލެއް ފުޅާވެގެން ދާއިރު، އައިސީޔޫގެ ޚިދްމަތަކީ ވަރަށް ވެސް މުހިއްމު ޚިދްމަތެއް. ވުމާއެކު މިފަދަ ޚިދްމަތެއް ރައްޔިތުންނަށް ލިބިގެން ދިޔުމަކީ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭނެ ކަމެއްކަން އަޅުގަނޑަށް ޔަޤީން. ވުމާއެކު މިފަދަ ޚިދްމަތްތައް އަތޮޅުތެރޭގަ ފުޅާކުރެއްވުމަށް ސިޔާސަތުތައް ކަނޑައަޅުއްވާ، އެކަމަށް ބޭނުންވާ ބަޖެޓު ދެއްވާ، މިކަން ޢަމަލީ ގޮތުން ހިނގާ ގޮތް ވަރަށް ގާތުން ބައްލަވާ، އޮޅުންފިލުވާ ހައްދަވާ ކަމަށްޓަކާ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ނޫނު އަތޮޅު ހޮސްޕިޓަލްގެ މެނޭޖާ އަޙްމަދު މައިމޫން ވިދާޅުވީ، މިއީ އަތޮޅުތަކުގަ ހުރި ދެވަނަ ދަރަޖައިގެ ހޮސްޕިޓަލެއްގަ ހުޅުވިގެންދިޔަ ފުރަތަމަ އައިސީޔޫ ޔުނިޓް ކަމަށް. އަދި މި ޚިދްމަތުގެ ސަބަބުން ހޮސްޕިޓަލަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެންދިޔަ ކަމަށް މައިމޫން ފާހަގަކުރެއްވި. އަޅުންމެން ވަރަށް އުފާވެފަ މިތިބީ އަސްލު ހަގީގަތުގަ އަޅުންމެންގެ ޓީމުން ވަރަށް ގިނަ ދުވަސްވީ އުއްމީދެއް، ޚާއްޞަ ގޮތެއްގަ ޑޮކްޓަރުންނާ ނަރުހުން ވަރަށް ބޮޑަށް ބޭނުންވެފަ ތިބި ކަމެއް މިރޭ މި ފުރިހަމަވެގެން ދަނީ. އާދެ، މި ފުރުސަތުގަ ރާއްޖޭގެ ޞިއްޙީ ނިޒާމް ތަރައްޤީ ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަށް އަޅުގަނޑުމެން ނޫނަތޮޅު ހޮސްޕިޓަލްގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ނޫނަތޮޅު ހޮސްޕިޓަލްގަ އައިސީޔޫ ޔުނިޓެއް ގާއިމްކުރުމަށް ސަރުކާރުން އެލްއެމްއެސް ނަމަކަށް ކިޔާ ދިވެހި ކުންފުންޏަކާ ހަވާލުކޮށްފައިވަނީ 2023 ވަނަ އަހަރުގެ މޭ މަހުގެ ތެރޭގަ. އެ ކުންފުނީގެ މަސައްކަތްތައް ނިމި މި ޚިދްމަތް ރަސްމީކޮށް ފެށުމާއެކު، ބަލިމީހުންނަށް ލަސްވުމެއް ނެތި ފަރުވާ ދެވޭނެ އިންތިޒާމު ހަމަޖެހިގެންދާނެ. އަދި މީގެ ކުރިން ނުރައްކާތެރި ހާލަތްތަކުގަ ބަލިމީހުން މާލެއަށް ނުވަތަ އެހެން ބޮޑެތި ހޮސްޕިޓަލްތަކަށް ބަދަލުކުރަން ޖެހުނު ޖެހުމަށް ނިމުމެއް އަންނާނެ. މީގެ އިތުރުން ނޭވާލާން ދަތިވާ މީހުންނާ ބޮޑެތި އަނިޔާ ލިބޭ މީހުންގެ އިތުރުން ބޮޑެތި އޮޕަރޭޝަންތަކަށް ފަހު ފަރުވާ ބޭނުންވާ މީހުންނަށް ފުރިހަމަ ޚިދުމަތެއް ލިބިގެންދާނެކަން ފާހަގަކޮށްލެވޭ. ނޫނު އަތޮޅަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގަ ވަޒީރު ވަނީ އެ އަތޮޅު ލަންދޫއަށް ވެސް ވަޑައިގެންފަ. ލަންދޫއަށް ކުރެއްވި ޒިޔާރަތުގަ ވަޒީރު ވަނީ މީގެ ކުރިން 16 ގަޑިއިރަށް ޚިދުމަތް ދެމުންދިޔަ ޞިއްޙީ މަރުކަޒު 24 ގަޑިއިރަށް ބަދަލުކޮށް، ޚިދުމަތް ރަސްމީކޮށް އިފްތިތާޙުކޮށްދެއްވާފަ. މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ޞިއްޙީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް ވިދާޅުވީ، ލަންދޫ ފަދަ އާބާދީ ބޮޑު ރަށްރަށުގެ ޞިއްޙީ މަރުކަޒުތައް 24 ގަޑިއިރަށް ބަދަލުވެގެން ދިޔުމަކީ، އެރަށު ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޞިއްޙީ ޚިދުމަތްތައް އިތުރަށް ހަރުދަނާވެގެންދިޔަ ކަމެއް ކަމަށް. އަދި މީގެ ސަބަބުން ރޭގަނޑު ގަޑީގަ އަދި އެމަޖެންސީ ހާލަތެއް މެދުވެރިވެއްޖެނަމަ، އެހެން ރަށަކަށް ފުރައިގެން ދާން ނުޖެހި، ޞިއްޙީ ޚިދުމަތްތައް މިހާރު ވަގުތުން ލިބިގެން ދާނެ ކަމަށް ވަޒީރު ވިދާޅުވި. އަޅުގަނޑުގެ މިއަދުގެ އެންމެ އިސް އުފަލެއް ކަމުގަ ދެކެނީ، ލަންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް މަރުޙަބާ ކިޔުމާ، އަދި މިފަދަ މުހިއްމު ސިޔާސަތުތައް އެކުލަވާލައްވާ، ރައްޔިތުންނަށް ދިމާވެފައިވާ ޞިއްޙީ ގޮންޖެހުންތަކުން އަރައިގަތުމަށްޓަކާ، މިއަދުގެ ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވާ ސަމާލުކަމާ، ދެއްވާ ލަފާފުޅާ، ދެއްވާ އިރުޝާދާ، އަދި މިކަމަށް ބޭނުންފުޅުވާ ބަޖެޓު ދައުލަތުގެ ޚާއްޞަ ނިޒާމެއްގެ ތެރެއިން ވެސް ހަމަޖައްސަވައިގެން މިކަންކަން ކޮށްދެއްވާ ކަމަށްޓަކާ، މިއަދުގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދެންނެވުން. ޞިއްޙީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް ނޫނު އަތޮޅަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގަ އެ އަތޮޅު ވެލިދޫއަށް ވެސް ވަނީ ވަޑައިގެންފަ. ވަޒީރު ވެލިދޫއަށް ވަޑައިގަތުމުން އެރަށު ކައުންސިލް މެމްބަރުންނާ ޞިއްޙީ މަރުކަޒުގެ އިސްވެރިންގެ އިތުރުން އެރަށު ރައްޔިތުން ވަނީ ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ވެލިދޫއަށް ވަޑައިގެން ވަޒީރު ވަނީ އެރަށުގެ ސިއްހީ މަރުކަޒުގަ އެކްސްރޭގެ ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙުކޮށްދެއްވާފަ. އަޅުގަނޑަށް ކޮންމެ ފަހަރަކު މި ފެނުނީ ވެލިދޫ ސިއްހީ މަރުކަޒުގެ ކަންކަން ރަނގަޅުކުރުމަށް މިތަނުގެ މުވައްޒަފުންގެ އޮތް ލޯތްބާ، އޮތް ހިތްވަރާ، އެކަމަށް އޮތް ޝައުގުވެރިކަން. ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް އަދާކުރައްވާ މެހުމާންދާރީއަކީ އަސްލު ހަގީގަތުގަ ތިމަންނަމެން ތިމަންނަމެންގެ ސިއްހީ ޚިދުމަތް ދެކެ ވަރަށް ލޯބިވެޔޭ. ތިމަންނަމެން ތިމަންނަމެންގެ ސިއްހީ ޚިދުމަތް ރަނގަޅުކުރަން ވަރަށް ބޭނުންވެޔޭ. ތިމަންނަމެން ތިމަންނަމެންގެ ރައްޔިތުންނަށްޓަކާ މިކަން ކޮށްދިނުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރަންށޭ މިތިބީ. އެ އަޅުގަނޑަށް ކުރެވޭ އިޙްސާސަކީ. 16 ގަޑިއިރަށް ހިދުމަތްދޭ މި މަރުކަޒުގަ އެކްސްރޭގެ ހިދުމަތް ފެށުމުން ޑޮކްޓަރުންނަށް ފަސޭހަކަމާއެކު ބަލި ދެނެގަނެވި، އަވަސް ފަރުވާ ދިނުމަށް މަގު ފަހިވެގެންދާނެ. އެގޮތުން އެކްސްރޭގެ ހިދުމަތަކީ ކަށި ބިނދުމާ، ނިއުމޯނިއާ އަދި ޓީބީ ފަދަ ފުއްޕާމޭގެ ބަލިތައް، އަދި ބަނޑުގެ ބައެއް މައްސަލަތައް ފަދަ ކަންކަން ޑޮކްޓަރުންނަށް އަވަހަށް ދެނެގަނެވޭނެ ނޮން އިންވޭސިވް ވަސީލަތަކަށް ވުމުން، މިކަމުގެ ސަބަބުން ޑޮކްޓަރުންނަށް އެކަށީގެންވާ ފަރުވާ ދިނުމަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިގެންދާނެކަން ފާހަގަކުރެވޭ. މި ޚިދުމަތާއެކު އެކްސްރޭ ނެގުމަށްޓަކާ ރަށްރަށަށް ދަތުރުކުރަން ޖެހުމުގެ ސަބަބުން ރައްޔިތުންނަށް ކުރިމަތިވާ ޖިސްމާނީ އަދި ނަފްސާނީ ދަތިތަކާ، ދަތުރުގެ ލޮޖިސްޓިކްސްގެ ބުރަތަކާ ޚަރަދުތައް ކުޑަވެގެންދާނެ. ހާއްސަކޮށް އުމުރުން ދުވަސްވީ މީހުންނާ ހިނގާ ބިގާވެ އުޅުމަށް ދަތިވާ މީހުންނަށް މިކަމުގެ ލުއި ލިބިގެންދާނެ. މީގެ އިތުރުން ބަލި ދެނެގަނެވުން އަވަސްވުމުގެ ސަބަބުން ބަލި މީހުންނަށް އެކަށީގެންވާ ފަރުވާ ދޭން ފަށާ ވަގުތެއްވެސް އަވަސްވެގެންދާނެ ކަމަށް އެރަށު ރައްޔިތުން ގަބޫލުކުރޭ. ދެން އަޅުގަނޑު މި ރަށުގަ ވަރަށް މި ބަލި ހާލުގަ ވަރަށް އިސްކޮށް ރަށްވެހިކަމުގެ ގޮތުންނާ ހުރިހާ ދާއިރާއެއްގަ އުޅެމުން މިހާ ހިސާބަށް މިއައީ. އެހެންވީމަ ދެން މިކަހަލަ މަސައްކަތްތަކު ތެރޭގަސް ވަރަށް ރަށަށް ލޯތްބާ ކުލުނާ އޮވޭ. އެހެންވީމަ މި ކޮންމެ ކަމެއް ލޮލުން ދެކެ ބަލާލާ ހިތްވޭ. އެހެންވީމަ މި ހާލުގަސް މި ކަންތައް ތެރެއިން އައިސް ބަލާލާ މި ހެދެނީ. އިރާދަކުރެއްވިޔާ މި ލިބެމުންދާ ޚިދުމަތްތައް ވަރަށް އުފާވެ ރައްޔިތުންގެ ހިތްހަމަޖެހުމާ އުފާވެރިކަން އޮންނާނެ. އެއީ މިހާރު މި ލިބިފަ މި ރަށް ޚިދުމަތް އެކްސްރޭގެ ޚިދުމަތް، ލޭގެ މަސައްކަތުގެ ޚިދުމަތް. ދެން މިކަހަލަ ކަންތައްތައް ދުވަހަކުން ފަހު ދުވަހެއް އިތުރުވަމުން އިތުރުވަމުން ދާކަމަށް ވަނީވިޔާ އެ ރައްޔިތުންނަށް ލިބޭ ސިއްހީ ދާއިރާގަ އުފުލަންޖެހޭ ތަކުލީފަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެންދާނެ. އެއީ އެންމެ ބޮޑު އިންސާނުންގެ އޮތް އެންމެ ބޮޑު ވޭނާ ކެކުން އޮންނަ ކަމަކީ ސިއްހީ ދާއިރާގަ ހުންނަ އުދާސްތަކާ ކަންތަކަށް ފަރުވާ ލިބުން. އެ ފަރުވާ ލިބެނީވިއްޔާ ދެން އިރާދަކުރެއްވިޔާ ވަރަށް ރަނގަޅުވާނެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިއަދު ވެލިދޫގަ ފެށިގެން މިދިޔަ ހިދުމަތަކީ ވެލިދޫގަ ދިރިއުޅެމުންދާ ރައްޔިތުންނަށް އަދި ހަމައެއާއެކު ވެލިދޫއާ ކައިރީގަ މިހިރަ ރަށްތަކުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވެސް ހަމަ ވަރަށް މުހިއްމު ޚިދުމަތެކޭ. އަޅުމެންގެ ރައްޔިތުން ހަމަ ވަރަށް އެދި އެދި ތިބި ޚިދުމަތެއް. އަޅުމެން އަބަދުވެސް ބޭނުންވޭ އަޅުމެންގެ ރައްޔިތުންނަށްޓަކާ މިފަދަ މުހިއްމު ޚިދުމަތްތައް އަޅުގަނޑުމެންގެ އަމިއްލަ އުފަން ރަށުގަ ތިބެ އަޅުގަނޑުމެންގެ ފަސްގަނޑުން ލިބިގެން ދިޔުން. އެހެންވީމަ، މިއަދު ފެށިގެން މިދިޔަ ޚިދުމަތަކީ ވެސް ހަމަ އެގޮތުން އަޅުގަނޑު ހަމަ ވަރަށް މި ޝުކުރުވެރިކަމާއެކު އުފަލާއެކު ބަލައިގަންނަ ޚިދުމަތެއް. މި ދަތުރުފުޅުގެ ތެރެއިން ވަޒީރު ވަނީ ނޫނު ހޮޅުދޫއަށް ވެސް ވަޑައިގެންފަ. ހޮޅުދޫއަށް ވަޑައިގެން ވަޒީރު ވަނީ އެރަށުގެ ސިއްހީ މަރުކަޒުގަ އެކްސްރޭގެ ހިދުމަތް ރަސްމީކޮށް އިފްތިތާޙުކޮށްދެއްވާފަ. ހޮޅުދޫ ސިއްހީ މަރުކަޒުގަ އެކްސްރޭގެ ހިދުމަތް ދޭން ފެށުމަކީ، އެރަށުގެ ސިއްހީ ދާއިރާއަށް ލިބުނު ބޮޑު ކުރިއެރުމެއްކަމަށް އެރަށު ރައްޔިތުން ގަބޫލުކުރޭ. އެގޮތުން މި ޚިދުމަތް ފެށުމާއެކު މީގެ ކުރިން އެކްސްރޭ ނެގުމަށް މާލެއަށް ނުވަތަ އެހެން ބޮޑެތި ރަށްރަށަށް ދަތުރުކުރަން ޖެހުމުގެ ބުރަ މިވަނީ ކުޑަވެގެން ގޮސްފަ. ހަގީގަތުގައި އަސްލު މި ހިދުމަތަކީ އަޅުގަނޑުމެންގެ ރަށުން ލިބިގެން މިދިޔައީ ހަމަ ވަރަށް އަޅުގަނޑުމެން ބޭނުންވެފަ، އަޅުގަނޑުމެން ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވެފަ ހުރި ހިދުމަތެއް. އެއީ އަޅުގަނޑުމެން ކިތޭ ކުޑަކުޑަ އިންޖަރީއެއްވެސް އަދި އަޅުގަނޑުމެންގެ ދަނީ ކިތޭ ކުޑަކުޑަ އިންޖަރީވެސް އަޅުގަނޑުމެން މިޖެހެނީ ފުރައިގެން މިތާ ކައިރި މަނަދުއަށް ނޫނިއްޔާމު މިތާ ކައިރި ރާތޮޅު އުނގޫފާރު ހޮސްޕިޓަލަށް ދާން. ދެން މީ ހަމަ ފުދޭވަރަކަށް ބޮޑު ހަރަދެއް ހިނގާ ކަމެއް. އަޅުގަނޑުމެން ދަތުރުފަތުރުގެ ނިޒާމްތައް އިންތިޒާމްވެފަ މި ގޮތުން ވެއްޖާ މިސާލަކަށް ބަލާނަމަ މަނަދުއަށް ދާން ވެއްޖާމު އެއީ ހަމަ ގާތްގަނޑަކަށް ބަލާނަމަ 10,000އެއްހާ ރުފިޔާ ހަރަދުވެގެން ދާނެ. އަދި އުނގޫފާރަށް ދާން ވެއްޖާ 4,000އެއްހާ ރުފިޔާ ހަރަދުވެގެން. މި ހުރިހާ ކަމަކަށް ބަލާ އިރުގަ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ލިބިގެންދިޔަ ފަސޭހަ ކަމަކީ، އަޅުގަނޑުމެން އެކްސްރޭގެ ހިދުމަތް ލިބިގެން ދިޔާމަ ރަށުން މި ހިދުމަތް ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެންގެ ޖީބަށްވެސް ލުއިވެގެންދިޔަ. އަދި އަޅުގަނޑުމެން ފުރައިގެން ދާން ޖެހުނީމަ އުފުލަންޖެހޭ ތަކުލީފަށް ވެސް ނިމުން އައީ. މީ ވަރަށް ބޮޑު ލުއިފަސޭހަ. ދެން އަނެއް ލުއިފަސޭހައަކަށް އަޅުގަނޑަށް ފާހަގަވެގެން ދަނީ، ބިދޭސީން އަސްލުގެ މަސައްކަތްތެރިން ގެންގުޅޭ ފަރާތްތަކަށް މި ޚިދުމަތް ތައާރަފްވުމާ ގުޅިގެން، އޭރު މެޑިކަލް ޗެކަޕްގެ ހިދުމަތް ވެސް މިތަނުން ހެދިގެން އެދިޔައީ. އެހެންވީމަ އެބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑު ފަސޭހަ ވެގެން ދާނެ. އަދި އާއްމު ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑު ފަސޭހަ ވެގެން އަދި ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް ވެސް އަސްލު މީގެ ސަބަބުން ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މީ އަސްލު ހޮޅުދޫގަ މިވަގުތު ހަމަ ވަރަށް މުހިއްމު ޚިދުމަތެއް. އަދި އަޅުގަނޑުމެން ކޮންމެ ރައްޔިތަކުވެސް ބަލައިގަންނަ ވަރު ޚިދުމަތެއް މީ ހަގީގަތުގަ މި ތައާރަފްވެގެން. ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ޝުކުރުވެރިވަން މިކަމަށްޓަކާ. ވަޒީރު ހޮޅުދޫއަށް ކުރެއްވި ޒިޔާރަތުގަ އެރަށުގެ ސިއްހީ މަރުކަޒަށް 25 އަހަރު ފުރުން ފާހަގަކުރުމަށް ބޭއްވި ރަސްމިއްޔާތުވެސް ވަނީ ޝަރަފްވެރިކޮށްދެއްވާފަ. މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް ވިދާޅުވީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ކޮންމެ ވާހަކަފުޅެއްގަ ސިއްހީ ދާއިރާއަށް އަލިއަޅުއްވާލެއްވުމުން ހާމަވަނީ، ސިއްހީ ދާއިރާއަށް އެމަނިކުފާނު ދެއްވާ އަހައްމިއްޔަތުކަން ކަމަށް. އަދި މި ސަރުކާރުން އަތޮޅުތަކުގެ ސިއްހީ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވާކަން ފާހަގަކުރައްވާ، މިއަހަރަކީ ސިއްހީ ދާއިރާއަށް އެންމެ ބޮޑު ބަޖެޓެއް އެކުލަވާލާފައިވާ އަހަރުކަން ވެސް ވަޒީރު ފާހަގަކުރެއްވި. ވަޒީރު ވިދާޅުވީ، ސިއްހީ ޚިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ގެންގުޅުއްވާ ސިޔާސަތަކީ، މިހާތަނަށް ވެރިޔަކު ގެންގުޅުއްވާ އެންމެ ހަރުދަނާ ސިޔާސަތު ކަމަށް. އަޅުގަނޑު މިއަދު ވަރަށް އުފަލާއެކު، ވަރަށް ސާބިތުކަމާއެކު ދަންނަވަން ކެރޭ އެއްކަމަކީ، މި ވޭތުވެދިޔަ ކައިރި މާޒީތަކުގަ އެއްވެސް ސަރުކާރަކުން ނުދެއްވާ ސަމާލުކަން މިއަދު ހެލްތް ސެކްޓާއަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ދެއްވަމުން ގެންދަވާކަން. މިކަމުގެ ތެރޭގަ އަޅުގަނޑަށްވެސް ކުޑަ ދުވަސްކޮޅަކު ނަމަވެސް އުޅެވިއްޖެ. ސިއްހީ ކަންކަމުގަ، ސިއްހީ ކަންކަން ހިނގާ ގޮތާ، މީގެ ލިޔެކިޔުންތައް ހުރި ގޮތާ، ސިޔާސަތުތައް ބައްޓަން ކުރެވިފަ ހުރި ގޮތާ، ކަންކަން ތަރުތީބުވަމުން އައި ގޮތަށް. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހެލްތު ސިޔާސަތަކީ ވަރަށް ސޮލިޑް ހެލްތު ސިޔާސަތެއް. ދެމެހެއްޓެނިވި ތަރައްގީއަށް، ދިގު މުއްދަތުގެ ތަރައްގީއަށް ބައްޓަން ކުރެވިފައި ސިޔާސަތެއް. ޚާއްޞަކޮށް އިހުމާލު ނޫނީ ނިގްލެކްޓް ވެފައިވާ އޮތް މައިނޮރިޓީ އާބާދީތަކަށް ސަމާލުކަން ދެވިފައި ސިޔާސަތެއް. މި ރަސްމިއްޔާތުގަ ހޮޅުދޫ މަރުކަޒުގެ 25 އަހަރުގެ ހިދުމަތުގެ މައްޗަށް އަލިއަޅުއްވާލާފައިވާ ހާއްސަ ރިޕޯޓެއް ދެއްކުމުގެ އިތުރުން، އަހަރީ ދުވަހުގެ ލަވަވެސް ވަނީ ލޯންޗްކޮށްފަ. މީގެ އިތުރުން މި ރަސްމިއްޔާތުގެ ތެރެއިން ހޮޅުދޫ ސިއްހީ މަރުކަޒުގެ މުވައްޒަފުންގެ އަގު ވަޒަން ކުރުމަށް ތަފާތު އެވޯޑްތައް ވަނީ ދެއްވާފަ. އެގޮތުން ޖުމްލަ 38 ފަރާތަކަށް ހަނދާނީ ލިޔުން ހަވާލު ކުރެވުނުއިރު، ޚިދުމަތުގަ ދެމިތިއްބާ ދުނިޔެ ދޫކޮށްފައިވާ ދެ ފަރާތެއްގެ ހަނދާނަކަށް ޚިދުމަތުގެ އެވޯޑް ވަނީ އަރުއްވާފަ. މީގެ އިތުރުން 24 އަހަރަށްވުރެ ގިނަ އަހަރު ޚިދުމަތްކުރެއްވި ތިން ފަރާތަކަށް ރަތްމުތް އެވޯޑު، 20 އަހަރަށްވުރެ ގިނަ އަހަރު ޚިދުމަތްކުރެއްވި ދެ ފަރާތަކަށް ހީރާ އެވޯޑު، 15 އަހަރަށްވުރެ ގިނަ އަހަރު ޚިދުމަތްކުރެއްވި ދެ ފަރާތަކަށް ރިހި އެވޯޑު، އަދި 10 އަހަރަށްވުރެ ގިނަ އަހަރު ޚިދުމަތްކުރެއްވި ނުވަ ފަރާތަކަށް ސުވާސާ އެވޯޑް ވަނީ ހަވާލުކޮށްފަ. މީގެ އިތުރުން ވޭތުވެދިޔަ 25 އަހަރު އެ މަރުކަޒަށް އެންމެ ގިނައިން ލޭ ހަދިޔާކޮށްދެއްވި ތިން ފަރާތަކަށް ދަރުމަވެރި އެވޯޑު ދީފައިވާއިރު، ލައިފް ކެއާ ހީރޯ ރަތުރަން އެވޯޑު އަލްމަރްޙޫމް އަޙްމަދު ޒަރީރަށް ވަނީ އަރުއްވާފަ. ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް މިލަދުންމަޑުލު ދެކުނުބުރީގެ ފަސް ރަށަށް ކުރެއްވި ދަތުރުފުޅަށްފަހު، ދެން ވަޑައިގަތީ މާޅޮސްމަޑުލު ދެކުނުބުރީގެ ވެރިކަން ކުރާ ރަށް ބާ އޭދަފުއްޓަށް. ވަޒީރު އޭދަފުއްޓަށް ވަޑައިގަތުމުން އެރަށު ރައްޔިތުން ވަނީ ވަޒީރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. ސިއްހީ ވަޒީރު އޭދަފުއްޓަށް ކުރެއްވި ދަތުރުފުޅުގަ އެރަށުގަ ހުންނަ އަތޮޅު ހޮސްޕިޓަލަށް އިތުރުކުރާ އާ އިމާރާތުގެ ބިންގާ ވަނީ އަޅާފަ. މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް ވިދާޅުވީ، މި މަޝްރޫޢަކީ މިރަށުގެ ރައްޔިތުން އެތައް ދުވަހެއް ވަންދެން ސަރުކާރުގެ ފަރާތުން އެދެމުންދިޔަ މަޝްރޫޢެއްކަމަށް. އަދި މިރަށުގަ 50 އެނދުގެ މުޅިން އާ ހޮސްޕިޓަލެއް ތަރައްގީވެގެން ދިއުމަކީ، މިރަށުގެ ރައްޔިތުންނަށް އަދި މުޅި ސަރަހައްދުގެ ރައްޔިތުންނަށް ވެސް ވަރަށް ގިނަ ފައިދާތަކެއް ލިބިގެންދާނެ ކަމެއްކަމަށް. އެހެނީ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަތޮޅުތެރޭގެ ތަރައްޤީގެ ސިޔާސަތުގެ ތެރޭގަ އަރބަން ސެންޓަރސްތަކެއް ޑިވެލޮޕްވަމުން އަންނައިރު، ބާ އޭދަފުށި ވަނީ އޭގެ އެންމެ މުހިއްމު އެއް މަރުކަޒަށް. ހަމައެކަނި ބާ އޭދަފުށީގެ ރައްޔިތުންނަށް ޚިދުމަތްދޭ ތަނަކަށް ވުމުގެ އިތުރުން، މިހާރުވެސް އަތޮޅުގެ ރައްޔިތުންނަށް ޚިދުމަތް ދެވޭ ފަދައިން، އަދި އެއަށްވުރެ މާ ބޮޑު އާބާދީއަކަށް ޚިދުމަތް ދެވޭ ފެންވަރުގެ ހޮސްޕިޓަލެއް މިތަނުގަ ޤާއިމްވެގެން އައުން އެއީ ސަރުކާރުގެ ސިޔާސަތެއް. އެގޮތުން މިއަދު ބިންގާ އެޅޭ 50 އެނދުގެ ހޮސްޕިޓަލް ވެގެންދާނީ ބާ އޭދަފުއްޓާ، ބާ އަތޮޅާ އަދި މި ރީޖަންގެ ސިއްހީ ޚިދުމަތަށް ވަރަށް ބޮޑެތި ހެޔޮ ބަދަލުތަކެއް ގެނެސްދޭނެ ތަނަކަށް. އިތުރު ޑޮކްޓަރުންނާ އިތުރު ވަސީލަތްތައް އެތަނުގަ ޤާއިމްކުރެވިފަ ހުންނަ އިމާރާތުގެ ގޮތުން ފުރިހަމަ ތަނަކަށް. ބާ އަތޮޅު ހޮސްޕިޓަލްގެ އާ އިމާރާތުގެ މަސައްކަތަކީ ސަރުކާރުން ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ ހާއްސަ މަޝްރޫއެއް. މި މަޝްރޫއުގެ ދަށުން ބާ އޭދަފުށީގަ 50 އެނދުގެ މުޅިން އާ ހޮސްޕިޓަލެއް ތަރައްގީކުރުމަށް ވަނީ ހަމަޖެހިފަ. 181.7 މިލިއަން ރުފިޔާގެ މި މަޝްރޫއު އާރްޑީސީއާ ހަވާލުކޮށްފައިވަނީ 540 ދުވަހުގެ ތެރޭގަ ނިންމާ ގޮތަށް. މި މަސައްކަތް އެއްކޮށް ނިމި ހޮސްޕިޓަލް އޮޕަރޭޝަނަށް ގެނައުމާއެކު، ބާ އަތޮޅު ހޮސްޕިޓަލަށް ޑޮކްޓަރަށް ދެއްކުމަށް އަންނަ ބަލިމީހުންނަށް އެންމެ ފުރިހަމަ ޚިދުމަތެއް ލިބިގެންދާނެކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. މިއަތޮޅުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފައިދާތަކެއް ކުރާނެ. އެއީ އަޅުގަނޑުމެން ރަށުގަ މިފަދަ ބޮޑެތި ހިދުމަތްތައް، ގިނަ ހިދުމަތްތައް މިހާރު ޑައިލޯސިސް އެއްޗިހި، މި ކުޑަކުދިންގެ ބަލިތަކާ ބެހޭ ހާއްސަ ޑޮކްޓަރުންނާ، އަންހެނުންގެ ބަލިތަކަށް ހާއްސަ ޑޮކްޓަރުން، ދަތުގެ ޑޮކްޓަރުން، އެގޮސް ލޮލުގެ ޑޮކްޓަރުން، މިފަދަ ޑޮކްޓަރުންތައް ތިބުމާއެކު ވަރަށް ގިނަ ހާއްސަ ސިއްހީ އެހީތަކެއް ފޯރުވިގެން ދާނެ. އަތޮޅުގެ ހާއްސަކޮށް ބޮޑަށް އަތޮޅުގެ ރައްޔިތުން ވަރަށް ގިނައިން އޭދަފުއްޓަށް ދުރުވެ ފަރުވާ ހޯއްދަވާ. އަދި އެހެން ނޫނަސް ދާލު އަތޮޅުގެ ރައްޔިތުން ވެސް މިކޮޅަށް އަންހެނުންގެ ބަލިތަކަށް ހާއްސަ ޑޮކްޓަރުންނަށް ދައްކަން، ވިހަން މިކޮޅަށް ދުރުވެ. މިހާރު އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް މި ކުރަނީ އަސްލު ބުނަންޏާމު ވަރަށް ދަތި އުނދަގޫތަކުގަ. އެއީ ހުރިހާ ބޭފުޅުން އެއް ވޯޑެއްގަ ހިދުމަތް ލިބިގަންނަމުންދަނީ. އެކަމަށް އަޅުގަނޑުމެންނަށް 50 ބެޑުގެ ހިދުމަތް ލިބެންޏާމު ހުރިހާ ބޭފުޅުންނަށް ވެސް ހީވަނީ ވަރަށް ބޮޑު ފަސޭހައެއް ވެދާނެހެން. އެއީ އަނެއް މިހާރު މަސައްކަތް ކުރަމުން މިދާއިރު އާއްމުކޮށް ގިނަ ޕޭޝަންޓުންނަކަށް ޕްރައިވެސީއެއް ވެސް ނުދެވޭ. އެއީ އަނެއް އެހާ ދަތި ހާލަތެއްގަ މަސައްކަތް ކުރަމުންދާތީ ހުރިހާ އެންމެން އެއްތަނެއްގަ ލައިގެން މަސައްކަތް ކުރަމުން މިޖެހެނީ. އެކަމު 50 އެނދުގެ އިމާރާތެއް ހަދާއިރު އެތަނުގަ ޖާގަވެސް ފުދޭވަރަކަށް ބޮޑުވާނެ ކަމަށް މި ލަފާކުރަނީ. ދެން އަޅުގަނޑުމެންނަކީ އާއްމުކޮށް ހުރިހާ ބުނަންޏާމު ވަރަށް ބައިވަރު ހިދުމަތްތަކެއް އަޅުގަނޑުމެން ހޮސްޕިޓަލުން މިހާރުވެސް ބަލިމީހުންނަށް ލިބެމުންދާތީއާ އެއްކޮށް ބޮޑު ޖާގައެއްގެ އިމާރާތެއް ހެދީމަ އަދި އިތުރަށް ލުއިފަސޭހަތަކެއް ހުރިހާ ރައްޔިތުންނަށް ވެސް ވާނެ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ. މިހާރު ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް މި ލިބިފަ މީނީ ދެ ވޯޑު. ދެ ވޯޑު ތެރޭގަ މަސައްކަތް ކުރާއިރު ހުރިހާ ވައްތަރެއްގެ ބަލިމީހުން އެބަ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭ. އެހެންވީމަ ކުޑަކުއްޖަކަސް ބޮޑު މީހަކަސް އެންމެން މި އިންނަނީ އެއްތަނެއްގަ މަސައްކަތް ކުރާ. ހަމައެކަނި އަންހެނުން މި ވިހާގެން އުޅޭ މީހުންނަށް އެކަނި ވޯޑެއް މި އިންނަނީ. އެހެންމަ 50 ބެޑުގެ ހޮސްޕިޓަލް އާ އިމާރާތެއް ލިބުމަކީ ވަރަށް މިކަހަލަ ކަންތައްތައް ރަނގަޅު ކުރުމަށް ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވެގެން ދާނެ. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް ނޫނު އަދި ބާ އަތޮޅުގެ ބައެއް ރަށްތަކަށް ކުރެއްވި ރަސްމީ ދަތުރުފުޅުގެ ދުއްސަވިތައް. ކޮންމެއަކަސް ވަޒީރުގެ މި ދަތުރުފުޅު ވެގެންގޮސްފާ މިވަނީ ސިއްހީ ދާއިރާ އިތުރަށް ހަރުދަނާކުރުމަށް ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މުހިއްމު މަސައްކަތްތައް ހާމަވެގެންދިޔަ ދަތުރުފުޅަކަށް. ޝައުގުވެރި މައުލޫމާތެއް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި އަދި އަމާން ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.